އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ويكفي تفسير الصحابة والتابعين لهو الحديث بأنه الغناء. އަޞްޙާބޭކަލުން މިތާނގަ ލަހުވުލް ޙަދީޘްގެ މުރާދު އެއީ ލަވަޔާ މިއުޒިކް ކަމަށް ކުރައްވާފައި ތަފްސީރު ޙުއްޖަތެއް ކަމުގަ ފުދޭ. އެއީ އަޅުގަނޑު މިދަންނަވާ ވާހަކައެއް. ޞަޙާބީންގެ ތަފްސީރު ޙުއްޖަތަކަށް ނުފުދެންޏާ ދެން ކޯޗެއްތޯ ޙުއްޖަތަކަށް ފުދޭނީ؟ ޤުރުއާން ބާވާލި ޒަމާނު ތިބޭ ބޭކަލުންގެ ތަފްސީރު އެގޮތަށް ކުރެއްވި ފަހުން އަންނަ މީހަކާ ޚިލާފުވާން ކޮން ހައިސިއްޔަތެއްތޯ އޭނަ އޮތީ؟ އޭނަ ކޮންތާކުންތޯ ޢިލްމު ހޯދާނީ؟ އަޞްޙާބޭކަލުން ނުގެންނަވާ ޢިލްމެއް. ވިދާޅުވަނީ، އަޞްޙާބޭކަލުންގެ ތަފްސީރު އެއީ ލަހުވުލް ޙަދީޘްގެ މުރާދަކީ އެއީ ލަވަޔާ މިއުޒިކް ކަމުގަ ކުރެވޭ މުރާދު އެއީ ޙުއްޖަތެއް ކަމުގަ ފުދޭ. فقد صح ذلك عن ابن عباس وابن مسعود. އެ ތަފްސީރު ސާބިތުކޮށް ޞައްޙަވެގެން އައިސްފަވޭ ޢަބްދުﷲ ބިން ޢައްބާސާއި އިބްނު މަސްޢޫދު. މި ދެބޭކަލުންނަކީ ޤުރުއާނުގެ ޢިލްމުގަ އަރާ ތިއްބެވި ދެބޭކަލުން އަދި ޢިލްމުގެ އަހުލުވެރިން. އަބޫ ޞަހްބާ ވިދާޅުވެފާނީ، سألت ابن مسعود، އިބްނު މަސްޢޫދު އަރިހުގަ ތިމަން މި އާޔަތާ ބެހޭގޮތުން ސުވާލު ކުރި، ومن الناس من يشتري لهو الحديث. ލަހުވުލް ޙަދީޘް ގަންނަ ބައެއްގެ ވާހަކަ ސޫރަތުލް ލުޤްމާނުގެ ހަވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި މި އާޔަތާ ބެހޭގޮތުން ތިމަންނަ ސުވާލު ކުރީ އިބްނު މަސްޢޫދަށް. فقال، ވިދާޅުވި، فوالله الذي لا إله غيره، އެ ފަރާތެއް މެނުވީ ޙައްޤުވެގެން އަޅުކަންވެވޭ އިލާހަކު ނުވާ ﷲ ގަންދީ ވިދާޅުވަމެ، هو الغناء، އެއީ ލަވައެއް. އެއީ ލަވައެއް. هو الغناء، އެއީ ލަވައެއް. އަޅުގަނޑު މިދެންނެވި ހަމަ ލަވައިގެ މާނަ. ލަވަޔާ މިއުޒިކާ މިހުރިހާ އެއްޗެއް ލަވައެއް. يرددها ثلاث مرات، ތިން ފަހަރަށް އެކަލޭގެފާނު ތަކުރާރުކޮށް ވިދާޅުވި، فوالله الذي لا إله غيره هو الغناء، فوالله الذي لا إله غيره هو الغناء. އެހެން އަޞްޙާބޭކަލުންގެ ތަފްސީރުތަކުން ނުފުދުނީމާ، ދެން އަޅުގަނޑުމެން ފުދޭނެ އެއްވެސް ތަނެއް ނޯންނާނެ. ދެން އެ ތަފްސީރުތައް ކަމުނުދިޔާމަ ދެން ކިޔާފާނެ ކޮންމެ އެއްޗެއް ވެސް މީހާ.